เห็นบ่ มันเป็นเฮาหม่องใด มันโทรมไปเรื่อยๆ มันพังไปเรื่อยๆ มันพร้อมที่จะขึ้นอืดอยู่ตลอดเวลา บ่เห็นบ่ รอแต่วันแตกสลายตั๊ว เนี่ย มันเป็นเฮาหม่องใด เนี่ย ธรรมะ ธรรมะคือความจริง ความจริงที่มันบ่มีหยังเป็นเฮาสักอย่าง ประเด็นคือเฮาบ่แม่นร่างกายนี้ล่ะ คันร่างกายนี้บ่แม่นร่างกายเฮา แล้วเฮายึดว่าเป็นร่างกายเฮา เฮาอยู่ไสเนี่ย ถามตัวเองเรื่อยๆ เฮาอยู่ไส อิหยังที่บอกว่าเป็นเฮาบ้าง เตือนตัวเอง สอนตัวเองแบบนี้เรื่อยๆ นี่เอิ้นว่าธรรมวิจยะ สอดส่องธรรม พิจารณาธรรม สอนตัวเอง เพื่อว่าจะได้บ่ต้องยึดรูปยึดนามอีกต่อไปนั่นเอง ย้อนเข้ามาข้างใน มาสังเกตเบิ่งข้างในอีกเนี่ย ไอ้เสียงที่มันเว้าอยู่ในใจเนี่ย มันเว้าของมันอยู่ตลอดเนี่ย มันเป็นเฮาตรงใด เป็นหยังถึงไปยึดว่านี่เป็นเสียงเฮา เฮาเป็นเสียง เสียงเป็นเฮาตรงใด สอนตัวเองแบบนี้บ่อยๆ จะบรรลุธรรม แจ้งในธรรม ใช้เวลาบ่เกิน 7 มื้อ 7 เดือน มันบ่ควรจะเกินเดือนหนึ่งด้วยซ้ำ สอนตัวเองแบบเนี้ย คันสอนบ่เป็น ฟังเทปพระอาจารย์ พระอาจารย์จะสอน เฮามีหน้าที่น้อมตามเท่านั้น เมื่อเฮาบ่ยึดว่าเป็นเฮาแล้ว จิตมันก็เบา มันก็โล่ง มันก็บ่ทุกข์อีกต่อไป มันก็บ่เกิด ฉะนั้นตั๊ว การพ้นจากวัฏฏะ พ้นจากกรงขังของวัฏฏะ พ้นจากโซ่ตรวน ที่อวิชชามันผูกคอพวกเฮาเวียนว่ายในวัฏฏะ สอนตัวเองตั๊ว สอนบ่เป็นก็ฟังเทปนี้ที่สอนอยู่นี่ เว้าแต่เรื่องอนัตตา เว้าแต่เรื่องบ่แม่นเฮา บ่แม่นของของเฮา ฟังบ่อยๆ คันสอนตัวเองบ่เป็น บ่ฟังธรรมะอนัตตา เราจะไปฟังธรรมะประเภทใด ธรรมะประเภทตัวตนบ่ แม่นบ่ แม่นสิ ถูกต้องบ่ เป็นหยังคือบ่ฟังตั้งตะกี้อะ หาบ่พ้อบ่ มีผู้ใดมาซี้บ่ ตอนนี้มาแล้ว เว้าออกโลกโซเชียลซุมื้อ เทปเมื่อวานนี่ดีมากๆ เมื่อวานพระอาจารย์พูดธรรมะในติ๊กต็อก แล้วก็ลงในยูทูบเรียบร้อยแล้ว ธรรมะของมื้อนี้ล่ะ ยูทูบมื้อนี้ล่ะ พวกเฮาไปเปิดฟังเด้อ ดีมากๆ ละเอียดมากๆ เป็นธรรมะที่ 12 ปีแล้ว พระอาจารย์บ่เคยเว้าธรรมะประเภทนี้เลย บ่เคยเว้าให้โลกได้ฟังด้วย นี่คือครั้งแรกเว้าธรรมะที่ละเอียดที่สุดให้โลกได้ฟัง เปิดฟังเด้อในยูทูบเด้อ ผู้ใดทันได้ฟัง ไปเปิดฟังยูทูบธรรมะมื้อนี้ พ้นทุกข์ได้เพราะรู้ ละเอียดที่สุด ผู้ใดได้ฟังถือว่าบ่เสียชาติ ฟังหลายๆ รอบ ฟังจนตาย จนกว่าจะเข้าใจให้ได้ ธรรมะนี่ละเอียดสุดๆ เป็นธรรมะที่เอิ้นว่าอจินไตย เป็นธรรมะที่คิดบ่ได้ ห้ามคิด ธรรมะแท้มันคิดบ่ได้หรอก ของแท้ มันบ่แม่นเรื่องคิด แต่มันเป็นเรื่องที่เห็น ว่าความคิดทั้งหลายบ่แม่นเฮา เสียงที่เว้าอยู่นี่บ่แม่นเสียงเฮา เสียงที่มันเว้าอยู่ตลอดเนี่ย อ้าปากเว้าอยู่ตลอดเนี่ย อาศัยมันอยู่ตลอดเนี่ย ให้เห็นว่ามันบ่แม่นเสียงเฮา เรื่องง่ายๆ แค่นี้ คันเห็นบ่ได้เนี่ย หนีบ่พ้นหม้อนรก เพราะหยัง ยังคงอาศัยนามอยู่ อาศัยรูปอยู่ มันจะลงหม้อนรกเป็นที่ไปทั้งสิ้นนะ บอกให้ ผู้ที่จะพ้นหม้อนรกก็คือ เห็นเสียงที่มันเว้าในใจ ที่มันให้ค่ารูปทั้งหลาย เห็นได้เมื่อไหร่ เมื่อใดเนี่ย มันจะรูปทั้งหลาย วัตถุธาตุทั้งหลาย ความเป็นร่างกายทั้งหลาย มันจะสลายไปหมดเกลี้ยง จิตมันจะหดกระแสเข้ามารู้ข้างในแทน มันจะบ่ยึดรูปอีกต่อไป นั่นแหละ จิตจะบ่ลงอบายแล้ว หม้อนรกบ่ได้กินเฮาแล้ว นะ พวกเฮาได้ยินเสียงพระอาจารย์แล้วเป็นไง เสียงพระอาจารย์ชัดเจนบ่ เนี่ย เสียงคือจั่งในเทปบ่ พระอาจารย์ปรับเครื่องเสียงเอง แหม เสียงดีใช้ได้ ใช้ได้ มาทีแรกปรับ โอ้ย เสียงบ่ได้ บ่แม่น บ่แม่น เลยไปปรับเองซะ พระอาจารย์จบอิเล็กทรอนิกส์ไฟฟ้ามา เครื่องเสียงนี่พระอาจารย์เล่นมันจนสร้างมันก็ได้ เฮ็ดมันก็ได้ รื้อเล่นก็ได้ สมัยตะกี้ ซุมื้อนี้ขี้คร้านเล่นแล้ว พระอาจารย์ชอบวิชาที่มันบ่มีรูปร่างนี่ล่ะ วิชาที่เหลียวบ่เห็นโต ซุมื้อนี้พระอาจารย์ชอบวิชาบริหาร บริหารจัดการ สร้างระบบ สร้างโครงสร้าง เพื่อจะพาพวกเฮาบรรลุธรรม รู้แจ้งจิต เล่นกับจิต เล่นกับอาการจิต สนุกดี พวกเฮาเป็นเพียงจิตที่สร้างอาการขึ้นมา ด้วยคุณลักษณะแห่งจิตที่หลงอาการ ยึดอาการ สร้างอาการขึ้นมาเพื่อหลงอาการ ยึดอาการ ทุกดวงเลย จิตทุกดวงเป็นคือกันหมด การจะพาดวงจิตทั้งหลายพ้นวัฏฏะ รู้แจ้งธรรมได้ มันบ่แม่นเรื่องยาก มันเป็นเรื่องของจิตและอาการจิตแค่นั้นเอง พวกเฮาทุกคนบนโลกใบนี้ แม้แต่สรรพสัตว์ในสัตว์น้ำ สัตว์บก สัตว์ปีก สัตว์ในอากาศ ในอวกาศ มีอุปนิสัยคือกันหมด หลงอาการจิต การบริหารจัดการพาพวกเฮารู้แจ้งจิต มันบ่แม่นเรื่องยากเลย ง่ายมาก พาพวกเฮาพ้นจากวัฏฏะง่ายมาก รู้อย่างเดียวก็รู้ทั้งหมด พระอาจารย์ชอบบริหาร เรื่องที่มองบ่เห็นหมู่เนี่ยชอบ เรียนจบวิชาอิเล็กทรอนิกส์ไฟฟ้าที่มันมองบ่เห็นโต ชอบ แล้วมาบริหารจัดการกับสิ่งที่มองบ่เห็นตัว ชอบ เพื่อจะพาพวกเฮาพ้นจากวัฏฏะ พ้นจากทุกข์ แต่พวกเฮากลับบ่รู้เลย ความรู้นี่มันอยู่กับพวกเฮาตลอด แต่เฮากลับบ่รู้จักมันเลย เฮามีจิต แต่เฮากลับบ่รู้จักจิตเลย ไปรู้อิหยังก็บ่รู้ที่มันบ่เกิดประโยชน์ โลกใบนี้บ่มีหยังที่มีประโยชน์สักอย่างเลย สิ่งที่มีประโยชน์ก็คือ การมารู้จักอาการจิต เป็นสิ่งเดียวที่มีประโยชน์มากสำหรับจิตทุกดวง แต่ก็บ่มีผู้ใดมาซี้บอก บ่รู้จักเลยว่าตัวเองเป็นจิต หลงเชื่อว่าตัวเองเป็นมนุษย์ นี่ก็เรียกว่าโง่สุดๆ เพราะความบ่รู้นั่นแหละโง่ ยึดว่าตัวเองเป็นคน มีระดับเลเวลว่าเจ้าของเป็นคนระดับใด แล้วสุดท้ายกินข้าวแค่จานเดียวคือเก่า แล้วก็ขับถ่ายเหม็นคือกัน แล้วก็นอนขึ้นอืด รอมื้อตาย หาประโยชน์หยังบ่ได้เลย แบ่งเจ้าของว่าเจ้าของเป็นคนประเภทนั้นประเภทนี้ อยู่ในเลเวลนั้นเลเวลนี้ สูงปานใดก็ซ่าง กินข้าวจานเดียวเพื่อจะมาขับถ่ายออก ขับสิ่งที่มันเน่าอยู่ในนี่เอาออก แล้วก็นอนรอเวลาตาย แต่ละมื้อมีแค่นี้ มนุษย์บ่รู้จักเลยว่าตัวเองกำลัง บ่รู้เลยว่าตัวเองคือจิต อาศัยอาการจิต ให้ค่ารูป บ่รู้เลยความจริงง่ายๆ แค่นี้ บ่เคยมีผู้ใดมาบอกมาสอน พระอาจารย์ต้องมาบอก บ่ฮู้แม่นบ่ จิตทุกดวงบ่เคยฮู้แม่นบ่ว่าตัวเองเป็นจิต หลงว่าตัวเองเป็นคน หลงว่าตัวเองดี ตัวเองเลิศ หลงว่าตัวเองมีโตมีตน หลงว่าตัวเองทุกข์ หลงว่ามีตัวเองเป็นผู้ทุกข์ มีตัวเองเป็นผู้เป็นคน หลงอยู่แบบนี้หมดมื้อหมดเว็น สอนตัวเองว่าตัวเองเป็นคนอยู่หมดมื้อหมดเว็น ยึดว่าตัวเองเป็นคนอยู่หมดมื้อหมดเว็น ไส เฮาอยู่ไส บ่เคยถามเลย เฮาเกิดมาเพื่ออิหยัง บ่เคยค้นหาคำตอบ จริงๆ แล้วร่างกายนี่มันบ่แม่นเฮาได้จั่งใด บ่เคยค้นหาคำตอบนี่ จริงๆ แล้วไอ้เสียงนี่ อารมณ์นี่ มันบ่แม่นเฮาได้จั่งใด บ่เคยค้นเลย ที่ฮู้อยู่ตอนนี้ ผู้ใดกำลังรับรู้อยู่เนี่ย บ่เคยค้นเข้ามาข้างในเลย นี่คืออาการจิตทั้งสิ้น เฮากำลังอาศัยอยู่นี่ ตัวเฮาจริงๆ คือจิต คือธาตุชีวิตที่บ่มีรูปร่าง เป็นเนื้อความว่างเปล่า เนื้อความว่างเปล่าอันบริสุทธิ์นี่เป็นธรรมธาตุ เป็นธาตุต้นกำเนิดที่สร้างรูปสร้างนามสร้างอนันตจักรวาลนี่ขึ้นมา หังบ่เคยรู้เลยว่าตัวเองเป็นธาตุต้นกำเนิดที่สร้างได้หมดทั้งอนันตจักรวาล จะรวยปานใดก็เกิดขึ้นมาจากจิตตรงนี้ มันดิ้นมันสร้าง จะจนปานใดก็จิตตรงนี้แหละสร้าง จะเกิดอยู่ในสุคติหรือทุคติก็จิตตรงนี้แหละสร้าง เกิดเป็นพรหมก็จิตดวงนี้แหละสร้าง วัฏฏะสงสารสามแดนโลกธาตุนี่จิตดวงนี้แหละสร้าง จะพ้นจากวัฏฏะบ่เกิดอีกก็จิตดวงนี้แหละสร้าง แต่ก็บ่รู้จัก บ่รู้เลยว่าตัวเองเป็นธาตุต้นกำเนิดที่มีพลานุภาพมาก ไปหลงว่าตัวเองเป็นคน หลงว่าตัวเองเป็นผู้หญิงผู้ชาย หลงว่าตัวเองอยู่ในวรรณะนี้ สถานะนี้ หลงว่าตัวเองเป็นพระ พอห่มผ้าแน่ก็ว่าเป็นพระ พอโกนหัวแน่ก็บอกว่าเป็นพระ พอห่มขาวแน่ พออันนี้แน่ก็ถือว่าตัวเองเป็นผู้มีศีลมีธรรม โอ้ย แค่เปลี่ยนเสื้อผ้าซื่อก็ว่าเจ้าของเป็นผู้มีธรรม งึดหลาย ห่มผ้าเข้าไปปุ๊บ อ้าว ฉันเป็นผู้มีธรรมนะ ว่าซั่น มีธรรมหม่องใด แค่ท่องอิหยังบ่จักกี่ประโยคก็บอกว่าเจ้าของเป็นผู้มีธรรม โอ้ย อิหยังคือธรรม ผู้ที่มีธรรมคือผู้ที่ฮู้ว่าบ่มีหยังเป็นเฮาสักสิ่งสักอย่าง เฮาบ่ได้เป็นอิหยังเลย เสียงนี่บ่แม่นเสียงเลย อารมณ์บ่แม่นอารมณ์เฮาเลย ที่รู้อยู่นี่ก็บ่แม่นเฮารู้เลย บ่มีหยังเลยที่เป็นเฮาสักอย่าง คันผู้ใดว่าเสียงนี่เป็นเสียงเฮา คันเสียงหายไป เฮาอยู่ไส คันอารมณ์สุขนี่เป็นอารมณ์เฮา แล้วเวลาอารมณ์สุขหายไป เฮาอยู่ไส อ้าว สมมุติว่าเนี่ย อันนี้เขาบอกว่ากลางเว็นแม่นบ่ แล้วกลางคืนอยู่ไส ไสกลางคืน คันเฮาบอกว่ามื้อนี้เป็นวันจันทร์ ไหน วันอังคารอยู่ไส สิเหลียวเบิ่งขึ้นเบิ่งเทิงฟ้า เหลียวซ้ายเหลียวขวาเบิ่งบนโลกไป ไหน วันจันทร์อยู่ไส วันอังคารอยู่ไส ผู้ใดเป็นผู้สร้างสมมุติหมู่นี้ขึ้นมา ผู้ใดเป็นผู้ให้ค่าว่ามื้อนี้คือวันอิหยัง ผู้ใดเป็นคนให้ค่าว่าเฮาชื่อว่าหน่อย เฮาชื่อว่าสตรอเบอรี่ ผู้ใดเป็นคนให้ค่า ผู้ใดเป็นคนให้ค่าว่าเฮาชื่อนี่ นามสกุลนี่ ตระกูลเฮาเป็นนามสกุลนี่ ตอนที่เกิดเป็นสัตว์น้ำ ตระกูลอิหยังอะ จำนามสกุลเก่าได้บ่ ตอนที่เกิดเป็นกุ้งหอยปูปลา หลง ฮะ เป็นไงโยมนายพล มันใส่ได้บ่น่ะ ฮะ เขาได้ยินเสียงบ่ พระอาจารย์ชื่อว่าพระอาจารย์ธีระ พระไร้นาม แสดงธรรมะมาแล้ว บันทึกเทปมาแล้ว จะ 800 เทปแล้ว เทปละ 2 ชั่วโมง บันทึกเทป เนื้อหาดีเทล การรู้แจ้งจิต การรู้แจ้งธรรม อธิบายละเอียดยิบ เพื่อเป็นเครื่องอยู่ของจิต เพื่อเป็นธรรมเดียวที่เฮ็ดให้จิตทั้งหลายได้รู้แจ้ง เป็นป้ายบอกทางป้ายเดียวที่ชี้ชัดเจน ผู้ใดก็ตามที่เห็นป้ายนี้ อ่านป้ายนี้ จะรู้แจ้งเป้าหมายที่จะเดิน จะบ่หลงทาง พระอาจารย์เป็นเพียงผู้ที่มาโยนิโส มาพาพวกเฮาทวนเข้ามาฮู้จักจิต เพราะพวกเฮาสอนตัวเองบ่เป็น คันสอนตัวเองเป็น พวกเฮาบรรลุธรรมง่ายมากเลย มันสบายมากการบรรลุธรรม แต่สอนตัวเองบ่เป็น มีแต่สอนว่าเฮาต้องย่าง มันมีเฮาไปแล้ว แล้วมันมีย่างไปแล้ว มันมีคนไปแล้ว มันจะไปบรรลุธรรมได้จั่งใด เฮาอยู่ไสต่างหาก เนี่ยที่ย่างอยู่เนี่ย ผู้ใดย่าง ไอ้คำว่าเฮาเนี่ย ผู้ใดเว้าคำว่าเฮาเนี่ย คำว่าเฮาเกิดมาจากไส เฮาแปลว่าหยัง มันก็เป็นแค่เสียงบ่แม่น ผมนี่บ่เป็นเฮา เล็บนี่บ่เป็นเฮา ลองตัดเล็บ เอาเล็บออกจาก ลองเอาตัดแขนออกจากไอ้ก้อนนี่เบิ่ง ใส่แขนเฮา คันแขนนี่มันเน่าแล้ว มันยังเป็นแขนเฮาอยู่บ่ เอาแขนนี่ไปเผาเบิ่งดู ใส่แขนเฮา ขี้เถ้านั่นบ่คือแขนเฮา อิหยังที่เป็นเฮา ยึดทุกอย่างว่าเป็นเฮา สอนตัวเองว่าเป็นเฮา นี่ผ้าเฮา นี่แขนเฮา นี่ตัวเฮา นี่เฮา เฮา เฮา ทุกอย่างมีแต่เฮา สอนตัวเองซุมื้อว่านี่เฮา ของเฮา บ้านเฮา รถเฮา ทุกอย่างเฮา เคยสอนตัวเองบ่ เฮาอยู่ไส เคยถามตัวเองบ่ อายุปานนี้แล้ว เฮาอยู่ไส เดี๋ยวร่างกายนี่มันก็แตกละเอียดแล้ว เดี๋ยวก็ตายแล้ว เฮาอยู่ไส เคยถามตัวเองบ่ เคยสอนจิตดวงนี้ให้กลับบ้านบ่ คันบ่สอนจิตดวงนี้แล้ว ไผจิสอน คันตัวเองบ่สอนบ่เป็นหยัง เดี๋ยวพระอาจารย์สอนเอง ให้เปิดฟังธรรมะ เปิดฟังอย่างเดียว พระอาจารย์อธิบายให้พวกเฮาได้ควรเข้ามาฮู้จักเฮา โดยที่พวกเฮาบ่ต้องไปพิจารณาความจริงด้วยตัวเอง เพราะเฮาพิจารณาบ่เป็น มีแต่สอนให้ยึด ให้ถือครองว่าเป็นเฮา แต่พระอาจารย์จะบอกเสมอว่ามันบ่มีหยังเป็นเฮาเลย เฮาคือจิต เฮาบ่แม่นมนุษย์ ความจริงนี่ ผู้ใดจะมาเถียง เฮาบ่แม่นมนุษย์ เฮาคือจิต คือธาตุชีวิตที่บ่มีรูปร่าง ใสมาก บริสุทธิ์มาก เป็นเนื้อความว่างเปล่า เป็นเนื้อชีวิตที่บริสุทธิ์ บ่มีรูปร่าง เฮาคือธรรมธาตุที่บ่มีรูปร่าง เป็นจิต บ่มีเพศ จิตบ่มีเพศ บ่มีผู้ชายผู้หญิง บ่มีเพศ ความเป็นผู้ชายผู้หญิงเป็นเพียงสมมุติที่โลกมนุษย์สร้างกันขึ้นมา ความรู้ของมนุษย์เนี่ย มันสร้างความรู้ในกรอบแห่งความเป็นคนเป็นสัตว์ แล้วก็แบ่งเพศ แบ่งดี แบ่งชั่ว แบ่งถูก แบ่งผิด แบ่งสูง แบ่งต่ำ แบ่งมืด แบ่งสว่าง แล้วก็ยึดถือกันอยู่ในโลกของมนุษย์ อาศัยเสียงไว้ใช้สื่อสารกันในโลกมนุษย์ อาศัยมโนภาพไว้ใช้สื่อสารกันในโลกมนุษย์ อาศัยอารมณ์ใช้สื่อสารกันในโลกมนุษย์ อาศัยความจำเพื่อใช้ในโลกมนุษย์ อาศัยอาการรับรู้เพื่อใช้ในโลกมนุษย์ บ่เคยออกจากโลกเลย พระพุทธเจ้าเป็นผู้ที่ออกแล้วจากโลก โลกแห่งอาการปรุงแต่งนี่ จิตของเพิ่นได้รู้แจ้งแล้วว่า เฮาบ่แม่นรูปนามนี่ แล้วพวกเฮาทั้งหลายน่ะ ฟังอยู่เนี่ย นั่งฟังอยู่เนี่ย เคยเตือนตัวเอง สอนตัวเองแบบนี้บ่อยๆ บ่ สอนบ่เป็นก็ฟังธรรมะนี่บ่อยๆ ได้บ่ ฟังตลอดเวลา สอนตัวเองตลอดเวลา เตือนตัวเองตลอดเวลา ว่าเสียงนี่เป็นเพียงอาการที่ใช้อยู่ในโลกสมมุตินี่ มโนภาพเป็นเพียงอาการที่ใช้ในโลกมนุษย์นี่ อารมณ์ความจำอาการรู้เป็นเพียงอาการที่ใช้ไว้ในโลกมนุษย์นี่ เฮาบ่ได้ต้องการอยากมาเกิด แล้วมาจมมาติดอยู่ในวัฏฏะของโลกมนุษย์นี่ เหมือนกะลา เฮาอาศัยอยู่ในกะลา เฮามีความรู้ในโลกแห่งกะลา แต่โลกที่มันพ้นจากกะลาเนี่ย มันเป็นความรู้อีกแบบหนึ่ง เสียงนี่ ภาษานี่ ไว้ใช้อยู่ในโลกของกะลา กะลา โอ้ย ก็ยังกบเขียดเนาะ ถูกขังไว้ในกะลาแม่น ความรู้ที่พ้นจากโลก ความรู้ที่เหนือโลก เป็นความรู้ของจิต เอิ้นว่าวิมุตติ บ่แม่นสมมุติ ภาษาที่ใช้อยู่นี่ ทุกอย่างที่เฮาอาศัยอยู่นี่ นี่คือสมมุติ เป็นของที่ไว้ใช้อยู่ในโลกสมมุติ ร่างกายนี่ไว้ใช้อยู่ในโลกสมมุตินี่ อาจารย์เรียกว่าโลกแห่งกะลาเลย โอ้ย มันจะรับได้บ่เนี่ย โลกแห่งกะลาเลย โลกแห่งกรงขัง ที่พวกเขาปั้นแต่งสร้างกันขึ้นมาเอง สามแดนโลกธาตุเนี่ย พวกเขาสร้างมันขึ้นมา แล้วเขาก็สร้างร่างกายนี่ขึ้นมาไว้ใช้ในโลกธาตุ โลกแห่งวัฏฏะ สามแดนโลกธาตุ เขาสร้างมันขึ้นมา โอ้ย ออกมาจากโลกได้แล้ว เป็นผู้อยู่เหนือโลกได้แล้ว อยู่แต่ในโลก ออกจากโลกก็บ่เป็น โลกแห่งรูป โลกแห่งนาม ติดอยู่กับอารมณ์สุข อารมณ์มันเป็นของที่มีไว้ใช้อยู่ในโลกสมมุตินี้ อารมณ์ทุกข์ก็เป็นของที่มีไว้ใช้อยู่ในโลกสมมุตินี้ อารมณ์เฉยๆ ก็เป็นอารมณ์ที่ไว้ใช้อยู่ในโลกสมมุตินี้ อารมณ์สงบ สงบ สงบละเอียดมากๆ ก็เป็นของที่มีไว้ใช้อยู่ในโลกสมมุตินี้ อารมณ์วุ่นวายก็เป็นของที่ไว้ใช้อยู่ในโลกสมมุตินี้ โลกของกะลาแลน โอ้ย เว้ามาแล้วน่าสมเพช โลกของกรงขังของสัตว์ผู้ยังหลงอยู่ อาศัยกัน อาศัยเสียงอยู่ในกะลา อยู่ในโลกของวัฏฏะ ออกจากวัฏฏะมันบ่ต้องอาศัยสิ่งหมู่นี้ ออกมากลับบ้าน จะไปเล่นอยู่ในโลกของวัฏฏะเพื่อหยัง กฎของโลกแห่งวัฏฏะ กฎของรูปและนาม เมื่อคิดอยากจะไปเกิด เจ้าต้องเอาร่างกายไปเกิดนะ แล้วเจ้าจะได้ร่างกายนั้นเป็นรางวัล เจ้าจะได้โรค ได้ความแก่ ความเจ็บไข้ได้ป่วย ความพลัดพราก ความตายเป็นรางวัล จะเอาร่างกายนี้ไปเกิดบ่ ผู้ใดจะลงไปเที่ยวอยู่ในโลกบ้าง เอาร่างกายไป เมื่อได้ร่างกายไปไหน วุ่นวายกับการหาอาหารมาเลี้ยงร่างกาย ตั้งแต่ตื่นจนหลับหา ฆ่ากันย้อนเอาอาหารมาเลี้ยงร่างกาย เบียดเบียนกันก็เพื่อเอาอาหารมาเลี้ยงร่างกาย ทำร้ายกันและกันก็เพื่อเอาอาหารมาเลี้ยงร่างกาย ฮักกันหลงกัน แทบจะกลืนกินกันก็เพื่อเอาอาหารมาเลี้ยงร่างกาย เพื่อหยัง เพื่อให้ร่างกายนี่ตาย แล้วเจ้าก็จะได้ไปหลงในอารมณ์ต่อ กฎของโลกสมมุตินี่ เมื่อเข้าไปอาศัยในร่างกายแล้ว เจ้าจะได้ภาษา ได้เสียงไปด้วย ไว้ใช้สื่อสาร ได้มโนภาพไปด้วย เพื่อใช้สื่อสาร ได้อารมณ์ด้วยนะ เพื่อใช้สื่อสาร ได้ความจำเพื่อใช้สื่อสาร ได้อาการรับรู้เพื่อใช้สื่อสาร อาการปรุงแต่งทั้งหมดนี้ เจ้าจะได้มันไปเพื่อใช้สื่อสารอยู่ในโลกของกาลาแลนนี่ โลกของวัฏฏะสงสาร โลกของสมมุติ เป็นกรงขังที่ขังสัตว์ผู้โง่เขลา เจ้าจะไปบ่ คันไปเจ้าจะได้สิ่งหมู่นี้เป็นรางวัล ได้ร่างกายและได้อาการปรุงแต่งหมู่นี้เป็นรางวัล เจ้าจะได้ใช้สิ่งเหล่านี้ในการอยู่ในโลกใบนั้น แต่คันเจ้าไปเรียนรู้ว่า สิ่งทั้งหลายที่เจ้าอาศัยอยู่นั้น หน่ายแล้ว บ่เอาแล้ว บ่ขออาศัยมันอีกแล้ว เมื่อนั้นเจ้าจะได้รับสิทธิพิเศษคือการได้กลับคืนสู่ธรรมธาตุ บ้านเกิด บ้านที่บ่ทุกข์แล้ว บ้านที่พ้นแล้วจากอาการทั้งหลาย เฮาจะกลับบ้านสู่ธรรมธาตุเดิม หรือว่าเฮาจะหลงอยู่ในโลกสมมุติที่มีรูปกับนามนี่เป็นเครื่องมือ พวกเฮาจะยังคงอาศัยอยู่หั่นต่อ แล้วเกิดแก่เจ็บตายอยู่ในหั่น แล้วฮ้องไห้ทุกข์ทรมานอยู่ในหั่นบ่ หรือพวกเฮาจะออกมาจากโลก กลับบ้าน กลับมาเป็นธาตุบริสุทธิ์ดังเดิม กฎง่ายๆ มีแค่นี้ ในธรรมธาตุหรือในวิมุตตินี่ มันบ่มีรูป บ่มีนาม มันบ่มีอีหยังที่โลกมนุษย์ใช้กัน ความรู้ทั้งหลายที่โลกมนุษย์เรียนรู้กันนั้น มันก็มีไว้ใช้อยู่ในโลกสมมุตินั่นแหละ ในวิมุตติมันบ่ต้องการสิ่งเหล่านั้น ในวิมุตตินี่บ่มีร่างกาย ร่างกายมีไว้ใช้อยู่ในโลกสมมุตินี้ นึกภาพว่าเฮาออกมาจากโลก มองไปในโลกสมมุติ ในสามแดนโลกธาตุ อันเป็นโลกสมมุติ โลกมนุษย์เป็นรูปธาตุ อนันตจักรวาลเป็นรูปธาตุ ส่วนกายละเอียดเป็นนามธาตุ ก็คือความคิด มโนภาพ อารมณ์ ความจำ อาการรู้ นี่คือกายละเอียด เป็นอีกมิติหนึ่งที่ครอบอยู่นี่ ทั้งหมดนี่เป็นโลกสมมุติทั้งสิ้น เป็นสามแดนโลกธาตุ ที่จิตที่โง่เขลาไปอาศัย ได้ร่างกายไปอาศัย ได้ความคิดนึก อารมณ์ ความจำ อาการรู้ เป็นเครื่องมือเพื่ออาศัยอยู่ในโลก ไว้ใช้สื่อสารกันในโลก ไว้หลงอยู่ในโลก ไว้ติดอยู่ในโลก จิตเอ๋ย เห็นความจริงนี้ได้ เห็นว่าเครื่องมือหมู่นี้ ร่างกายก็ดี การปรุงแต่งที่เอาไปใช้อยู่ในโลกก็ดี มันบ่แม่นเฮา หน่ายแล้ว บ่อยากอาศัยแล้ว อยากกลับบ้านแล้ว จงวางทุกอย่าง เห็นให้ได้ว่ามันบ่แม่นเฮาหรอก จงเห็นให้ได้ว่าเสียงนี้บ่แม่นเสียงเฮา จิตมันจะคลายออกจากการยึดเสมอ จงเห็นเสียงที่มันเว้านี่บ่แม่นเสียงเฮาเสมอ จงเห็นว่าอารมณ์ทั้งหลายที่เฮาอาศัยมันอยู่นี่ บ่แม่นอารมณ์เฮาเสมอ จงเห็นความทรงจำที่เฮาจำมาทั้งหมดจนถึงปัจจุบันนี้ บ่แม่นความจำเฮาเสมอ แม้แต่ที่รับรู้อยู่ตอนนี้ บ่แม่นเฮารับรู้เสมอ แม้แต่ความรู้แจ้งนี้ ก็บ่แม่นเฮาเสมอ มันสิบ่เหลือความเป็นอิหยัง มันสิบ่เหลือว่าเฮาเป็นรูปหรือนามแล้ว จิตแบบนี้เป็นจิตที่คลายแล้วจากโลก กลับบ้าน พร้อมจะกลับบ้านแล้ว เป็นจิตที่วางแล้ว วางเครื่องมือทุกอย่างที่อาศัยอยู่ในโลกแล้ว ออกจากกะลาแล่นแล้ว กะลาที่สัตว์โลกผู้โง่เขลาเขาอาศัยกัน อาจารย์ต้องเว้าแบบนี้ เพื่อกระแทกหัวใจสัตว์โลกที่ยังโง่ยึด เฮาจะยังคงอยากเป็นสัตว์โลกแบบนี้บ่ นี่คือสัตว์โลก นี่ก้อนนี่สัตว์โลก เสียงนี่คือสัตว์โลก มโนภาพ อารมณ์ ความจำ อาการรู้นี่ก็สัตว์โลก เป็นกรงขังที่เฮาสร้างมันขึ้นมาเพื่อขังตัวเองมานานแล้ว ตื่นได้แล้ว ลูกเอ๋ย ลูกพระพุทธเจ้าทั้งหลาย กลับบ้านกันได้แล้ว ลูกมาหลงกับโลกสมมุตินี่มานานพอแล้วลูก ลูกมาหาอิหยังกัน เอา ใกล้ได้เวลาไป ฮะ เอ้า แล้วหลวงพ่อ อ๋อ พอดีมากิจนิมนต์พระอาจารย์ เอากิจนิมนต์ เอ้า เราก็พูดไปเถอะ เอ้า แล้วอาหารพร้อมยัง อ้าว พร้อมแล้วก็มา อาจารย์ให้โอวาท เอ้า ก็ให้โอวาทแล้วนี่ไง ให้โอวาทตั้งนานแล้ว อ้าว โอเค ก็บอกทางโลกโซเชียลด้วย บอกทางโลกโซเชียลเด้อ ตอนนี้พระอาจารย์อยู่ที่วัดป่าศิลาวิเวก อยู่อำเภอเมือง อยู่มุกดาหาร ผู้ใดอยากมาเจอพระอาจารย์ธีระพาลัยน้ำให้ฟ้าวมา จะอยู่นี่อีก 2 มื้อ ไปบอกทุกคนให้มาใส่บาตรเด้อ มีพระบิณฑบาต 20 กว่ารูป ให้มาฟังธรรมะ ธรรมที่พวกเฮาบ่เคยได้ยินได้ฟังมาก่อน มื้อนี้พระอาจารย์แสดงธรรมไปเรื่อย จนกว่าคนฟังจิหมดเรี่ยวหมดแรง ผู้เว้าบ่หมดดอก จะบอกแบบนี้แหละซุมื้อ ช่วงที่อยู่นี่ เพราะงั้นนะ โลกโซเชียล ผู้ที่ได้เบิ่งคลิปพระอาจารย์ทั้งหมด จงอนุโมทนา พระอาจารย์จะเดินทางไปตามจังหวัดต่างๆ เรื่อยๆ พอออกจากมุกดาหารนี่แล้วก็จะไปต่ออุบล อุบลนี่มีคิวหลายคิวมากเลย ต่อจากอุบลก็จะไปศรีสะเกษครับ เวียนไปจังหวัดต่างๆ แถวอีสานนี่ เราจะไปภาคอื่นไว้ คันมีการติดต่อมานะ จะไปเรื่อยๆ เพราะว่าบ่มีที่อยู่หลักแหล่ง เพราะว่าบ่ต้องการยึดอิหยังสักอย่าง ทิ้งอย่างเดียว ไปแล้วก็ทิ้ง แล้วก็ไปใหม่ แล้วก็ทิ้ง สร้างใหม่ ทิ้ง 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 เพื่อประกาศธรรม เปรียบเหมือนสมัยพระพุทธเจ้าพุทธกาล เพิ่นก็จาริกไปเรื่อย เพิ่นประกาศธรรมแล้วเพิ่นก็ไปหม่องใหม่ ประกาศธรรมแล้วไปใหม่ ทิ้งความรู้นั่นให้ฝังอยู่ในจิตพวกเฮา ให้พวกเฮาได้รู้แจ้ง แล้วก็จะไปหม่องใหม่ต่อ โปรดไปเรื่อย จนกว่าจะหมด แล้วก็กลับมาเวียนใหม่ กลับมาหาพวกเฮาใหม่อีกรอบหนึ่ง 3 เดือนข้างหน้า 4 เดือนข้างหน้า กลับมาใหม่อีกรอบหนึ่ง มาอยู่ให้โดนกว่าเก่าอีกต่อไป ต่อไปจะอยู่ให้ 7 มื้อพุ้นละ อยู่แต่ละจุด 7 มื้อจั่งค่อยไปหม่องใหม่ อยู่ให้นานขึ้นอีก จนกว่าศรัทธาญาติโยมจะเข้าวัดมากกว่านี้ จนกว่าจะฮู้จะความมากกว่านี้ จนกว่าจะเลิกหลงโลกสมมุตินี้ คันยังบ่เลิกหลง จะกลับมาใหม่อีก ต่อไปจะอยู่ให้ได้ 2 อาทิตย์ จั่งค่อยไปหม่องใหม่ คันยังบ่เลิกหลงอีก จะกลับมาใหม่อีก เอาจนกว่าพวกเจ้าจะเลิกหลงโลกใบนี้นะ พวกเจ้าได้เจอข้อยแท้ ข้อยจะลากพวกเจ้าออกจากโลกใบนี้ให้หมด ผู้ใดบ่ออกจะไม้ลำปอละไล่ฟาดต่อไป ไม้ลำปอมันบ่มีแล้ว เว้าได้ มันสาบสูญไปหมดแล้วนะ ฝากโลกโซเชียล กดแชร์ กดไลค์ กดซับสไครบ์ จักแปลว่าหยังก็บ่รู้กัน กดติดตามมาแหละ แชร์มากๆ กระจายธรรมะมากๆ ธรรมะนี้เป็นธรรมะที่พาพวกเฮาพ้นจากวัฏฏะบ่เกิดอีก พระอาจารย์เว้าแต่เรื่องอนัตตาธรรม สิให้พวกเฮาเห็นธรรมในธรรม สิให้พวกเฮาได้ฮู้ว่าเฮาเกิดมา บ่ได้เกิดมาเพื่อหลงโลก หลงรูป หลงนาม แต่เกิดมาเพื่อจะรู้แจ้งว่ารูปนามบ่แม่นเฮา เฮาคือจิต คือธาตุบริสุทธิ์นั่นเอง เอา สาธุ